শুকনার মধ্যে নৌকা, শুকনার মধ্যে রিক্সা, হয়তো চমকে যেতে পারেন। সিলেটে ব্যতিক্রমী সুবিধা সেবা মিলছে সিলেটের jail road point আইনস্টাইনে। দর্শক, সিলেটি চ্যানেল প্রাইম সিলেট, কে কোন জায়গা থেকে, কে কোন দেশ থেকে, বাংলার কোন প্রান্ত থেকে যুক্ত হয়েছেন, অবশ্যই জানিয়ে দিবেন। আমরা আজকে, 8 অক্টোবর উদ্বোধন হয়েছে আইনস্টাইন, আমরা আজকে আসলাম দেখার জন্য, যেখানে কিন্তু ছোট্ট দুইটি বাচ্চা নৌকায় বসে আছে। এখানে হয়তো তারা খাবার খেয়েছে। কিতা অবস্থা, বালা নি আব্বু? ওই। তোমার নাম কিতা? ইউনুস। জি? ইউনুস। কোন জায়গা তনে আইছো? বালা লাগে নি? ওই। কিলা বালা লাগে? ওখন। কিতা কিতা খাইছো? অত চিপ। ছবিও তুলছো, খাইছো নি কিচ্ছু? হ্যাঁ, তোমার নাম কিতা আব্বু? ইউসুফ আইমান। কিতা কিতা খাইছো? বার্গার খাইছিলাম আর পিৎজা খাইছিলাম। এখানে বওয়ার পর কিলা লাগে? ভালা লাগে। তুমি কিতা করো? যে কিছু করলাম না এখন। কোন ক্লাসে পড়ো? টুত। টুত পড়ো? জি। আর আব্বুর নাম? রেজবুল আহমেদ চৌধুরী। আম্মুর নাম পাও নি? জি? আম্মুর নামও পাও? আকলিমা বেগম শাকেরা। বাড়ি কোন জায়গা? রায়নগর। রায়নগর। জি। সিলেটের রায়নগর থেকে মায়ের সাথে, বাবার সাথে দুইটি ছেলে এসেছে। সম্ভবত মা সাথেই আছেন, তবে দুইটি বাচ্চাকে খুব ফুটফুটে দেখাচ্ছে, এমনকি হাসি মেজাজে দেখাচ্ছে। যারা আমাদের সাথে আছেন, আরেকজন ভাই নৌকার মধ্যে বসা, তো শুকনার মধ্যে নৌকা চলে আইনস্টাইনে। আমরা একটু যাইবা ভাই, সামনে একটু যাইবা, বাইরে একটু আমরা দেখাইলাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, বাড়ি কোন জায়গা? চট্টগ্রাম। জি? চট্টগ্রাম। ভাই, বাড়ি চট্টগ্রাম। নৌকায় বসে আছেন, শুকনায় না পানিতে? আপাতত শুকনায় আছি। শুকনায়। খুব এনজয় করতেছি। আর রেস্টুরেন্টের নাম কি? আইনস্টাইন। আর এখানে আসার পর কি কি সেবা বা কি কি সুবিধা পেলেন? সেবা বলতে কোনো এনজয়টা করলাম, বাট খাবার প্যারায় আছি। খাবার? খাচ্ছি নাকি শেষ হয়ে গেছে। একটা কথা আছে না, অভাগা যেদিকে যায় সাগর ফুরিয়ে যায়। পাবেন, ঠিক পাবেন, খাবার পাবেন। তেমনি কাচ্চি ডাইনে গেছিলাম কিছুদিন আগে, সেখানেও 2 ঘন্টা লাইন, বাট এখানে আসছি, এখানেও সেম অবস্থা আর কি। এটাই চলতেছে আমার জীবনে। বাট গত শুক্রবার ধন্যবাদ ভাই। ভাই, যে জায়গা যাইন, ও জায়গা তো শেষ হয়ে যায়, তবে শেষ হওয়া রেস্টুরেন্ট পাইবা ভাই, অবশ্যই, অবশ্যই পাইবা। আর রেস্টুরেন্ট পরিবেশ আপনি দেখাইবা ভাই। উদ্বোধন 8 অক্টোবর হইছে, 8 অক্টোবর হওয়ার পর 2 থেকে 3 দিন, এখনো ফুল মেনু বা ফুল খাবারের চার্ট শিট এখনো আসেনি, তবে সব সুবিধা আপনারা এই জায়গাত পাইবা। খাবার জগতর যত আইটেম আছে সব সুবিধা এখানে পাইবা। আমরা যদি এখানে যারা আইছেন, আপনারা কিতা আইছেন কোন জায়গা থেকে? একটু কইয়া যাইবা নি আমরা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। উদ্বোধনী দিন আইছিলা নি? জি অয়। আসলে এখানে ব্যতিক্রম সুবিধা কিতা কিতা? ব্যতিক্রম সুবিধা বলতে আমরা তো আইয়া দেখছি যে আদার্স থাকি যে নৌকা আছে, রিক্সা আছে, মানে ডিফারেন্ট টাইপ। রিক্সাত বলে দৌড়ে নি রিক্সায়? রিক্সা দৌড়ে না, খানিয়ে দৌড়ে। আর এই নৌকায় শুকনাত দৌড়ে না পানির মাঝে? সিলেট পানি হইলে ওগুন লামাইমু। লামাইবে। আপনার বাড়ি কোন জায়গা? উপশহর। আওয়ার পর কিছু খাইছেন নি? কিছু খাইছি না, মাত্র আইছি। কিতা খাওয়ার ইচ্ছা আছে? দেখা যাক, মেনু দেখে কইতে। না, কোন খাবার ভালো লাগে? এখানে তো আবার সচরাচর যে কোনো না, এখানে তো আবার কাচ্চি স্পেশাল। সো আমি তো উদ্বোধনীর দিন আসলাম, সো রিফাত আপনি সব কিছু, মানে এখানে সব কিছু আমি জানি। That's why এখানে কাচ্চি স্পেশাল, আমার ভাই বোন লই আইছি, এখন দেখা যাক তারা যেটা চয়েস করবো ওটাও খাই। ইনশাআল্লাহ, ধন্যবাদ আপা। আপা কিতা করেন? আমি বর্তমানে কি অনার্সের পরীক্ষা দিছি, আর অনার্স ফাইনাল? জি, আর ছাত্র আছি। ডিপার্টমেন্ট কোনটা? আমি এখন তো এক্সাম দিয়ে লইছি। আলহামদুলিল্লাহ। ভবিষ্যৎ প্ল্যান কিতা? কিতা হইতা? ভবিষ্যৎ প্ল্যান ভাই, কানাডা। ডাইরেক্ট বিদেশ। আপাতত সিলেটি তো, সিলেটি মানে লন্ডনি, আপনি লন্ডন তো ইয়া কানাডা যাইতা। কারণ সব যাইরা, আর সব যাবা তো ভাই আমি নাই। মানে হকলর লগে আপনি নাই? না, আমি তো একটু ডিফারেন্ট। ধন্যবাদ, একটু ডিফারেন্ট, চমক দেখাইবা, আমরা আশা করবো আপনি আপনার পরিবাররে উজ্জ্বলতার মুখ দেখাইবা, ইনশাআল্লাহ। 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 আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম। ভাই, সালাম দিছি, ভালা আছইন নি? ইনশাআল্লাহ ভাই, আলহামদুলিল্লাহ ভালা আছি। ভাইয়ের বাড়ি কোন জায়গায়? ভাইয়ের বাড়ি উসমানী মেডিকেল। আইনস্টাইনে আসার পর বর্তমান অনুভূতি কেমন? আইনস্টাইনে আসার পরে যে আমরা তো একটা তো সিলেটে সর্বপ্রথম হইছে, যে আসা, যে অনুভূতি, যে আকর্ষণ বা আমরা মুখে মুখে যে শুনছি যে সৌন্দর্যের যে একটা, আমরা যে একটা অনুভব করার জন্য যে আমরা নাম শুনে আমরা দৌড়ে চলে আসছি। আসার পরে দেখি যে আমাদের চমৎকার একটা যে সিলেটের বা যে ঐতিহ্য, একটা পানি ছাড়া যে নৌকা, রাস্তা ছাড়া যে রিক্সা আছে, এটা আমরা দেখে তো অবাক একটা জিনিস, যে জিনিসটি আমাদের সিলেটের মাঝে প্রথম, আমাদের ভাগ্য, আমাদের সৌভাগ্য যে আমাদের মতন একটা সিলেট যে আমাদের ঐতিহ্য ধরিয়া রাখছেন, ওটার মাঝে মালিক পক্ষকে অসংখ্য ধন্যবাদ জানাই। ধন্যবাদ এবং আপনারেও। যারা আসসালামু আলাইকুম ভাই। সালামু আলাইকুম। ভাইয়ের নাম? আমার নাম হুসাইন আহমদ। কিছু খাইছেন নি কেন আওয়ার পর? জি না, এবো খাইছি না, ভিডিও করলাম আমরা একটু পরে, ইনশাল্লাহ খানি। কিতা খাইবা? সেলফি। কিতা খাইবা? দেখা যাউক কি খাই। তবে খাওয়ার চেয়ে দেখা সুন্দর কিন্তু এখানে। জি। খাওয়া এখনো মেনু দেখবা তারপরে। জি, ইনশাআল্লাহ। আসসালামু আলাইকুম। আসসালামু আলাইকুম। কিতা অবস্থা ভাই? ভাই, ভালা আছি। আপনি ভালা আছেন? খানি অই গেতো নি? খানি আগে তো এখানো যে মানে ওয়েদার বা যে সুন্দর জিনিস, আগে তো ছবি তুলা মেইন, বুঝছইন নি? খাওয়া পরে, যে জায়গা, মানে আগে ছবি তুলাউ বেটার। আচ্ছা, ধন্যবাদ ভাই। সরাসরি লাইভো আমরা শত শত মায়ার ভাই বোনেরা বিশ্বের বিভিন্ন জায়গা তনে সিলেটি ভাই বোনদের জন্য বিশেষ সুবিধা। ঘুম তনে উঠিয়া জেল রোড আইবা, এখানে ইনফিনিটির তৃতীয় তলায় আয়ানস ডাইন। আফারে একটু সালামটা দিমু, যেমন ভাই, আফা সালাম উত্তর, আফা একটু বিজি তো, কতটুকু সাড়া পাইরা আফা একটু কইতা পারবা নি? ধন্যবাদ। আসলে তাইন এখন বিজি আছইন, আর ফুল মেনু এখনো আসেনি, তবে উদ্বোধনী হওয়ার পর 2 থেকে 3 দিন, উদ্বোধনীর পর 2 থেকে 3 দিনে তারা যথেষ্ট সাড়া পেয়েছেন, বলতে মানুষজন অবিরত আসছেন দেখার জন্য। আর কেউ বা খাবার খাচ্ছেন, কেউ বা কিন্তু সময় কাটিয়ে চলে যাচ্ছেন। তো একটু দেখাইলেন ভাই তারারে, হালকা হালকা ঘুরে দেখাই যায়। এখানো কিন্তু আয়ানস ডাইনের যে জায়গা তনে খাবার দেওয়া অইবো, অউ জায়গাটা ওইখানো। আর এখনো সম্ভবত সব ধরনের খাবার উবার আইছে না, একটু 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 আমরা দেখাই। ভাই, রিস্কা দেখাইলাই একটু, তার রিস্কাটা আমরা দেখাইলাই, যে জিনিসটা আমরা দেখাইরাম, রিস্কাটা দেখাইলাই। আর তারা তো খাবার দিরা, ব্যস্ত মানুষ, ব্যস্ত সময় কাটাইরা। একটু একটু রিস্কা দেখমু যে পানি ছাড়াও নৌকা চলে, শুকনার মধ্যেও রাস্তা ছাড়াও রিস্কা চলে। তবে রিস্কা চলে না, ই রিস্কাত বসিয়া খাবার খাওয়া যায়। একটু ভাই আমি বই যাই, বই গেলাম। যারা আমরার সাথে আছইন, আপনারা আইলে অবশ্যই ইলা বইয়াও কিন্তু খাবার পাইবা। আর ব্যতিক্রম যা কইছিলাম যে পানি ছাড়াও নৌকা চলে, রাস্তা ছাড়াও রিস্কা চলে, চলে না, জাগাতো থাকে। তবে আপনে ছবি তুলইন যদি উপর বায় যাওয়া লাগবো, রিস্কাত বই রইছইন, বইয়া চা খাইরা, অলাউ একটা অবস্থা। আর নৌকা দেখাইলাম, একজন দুই থেকে পাঁচজন মানুষের রিভিউ জানলাম। ভাই, ওই সামনে দেখাও চাইন, কয়জন মানুষ বইতা পারবা? চাপাচাপি করিয়া দুইজন, ও রিস্কা দুইজন, চাইরজন। চাইরজন বইতা পারবা, তবে দুইজন যদি বইন, খুব সুন্দর লাগবো। আর এই সিলেটে এই প্রথম আয়ানস ডাইন এই সুবিধা দিচ্ছে যে নৌকায় বসে খাবার খেতে পারেন, তার পাশাপাশি কিন্তু রিস্কায় বসে খাবার খেতে পারেন। আর সনরঘর আর বাসরঘর এটা তো আর হকল জায়গাত আছে, মোটামুটি অনেকটা রেস্টুরেন্টও আছে। তারপরও কিন্তু আয়ানস ডাইনও এর ঐতিহ্য ধরে রেখেছে। ভাই, এখানে মনে হয় ছবি উবি তোলার লাগে, খাইয়া উইয়া ছবি তুলতা করি জায়গাটা। এক ভাই আছইন, ভাইরেও একটু দেখাইলাই। ভাই, ভালা আছইন তো আপনি? আমার ভাই সালাম দিছেন, ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। ভালা আছইন তো? জি ভাই, ভালা আছি, আলহামদুলিল্লাহ। আমি আইছি গোলাপগঞ্জ থেকে ভাই, হেতিমগঞ্জ গোলাপগঞ্জ। কিলা লাগলো কিনা আমার? সুন্দর লাগতেছে, এমনি ঘোরাফেরা করতেছি, দেখতেছি, ভালো লাগতেছে। ভাই, কিতা করেন, পেশা কিতা? পেশায় একজন বেকারত্ব মানুষ। লেখাপড়া? লেখাপড়া এসএসসি পর্যন্ত আছে। অবশ্যই আল্লাহ উদ্ধার করবা, সাইড লাগে। জি, জি। যারা আমরার লগে আছইন, কমেন্ট ফর্মে একটু আবু বক্কর ভাই, ধন্যবাদ জানাইরাম। আর রিয়াজুল ভাই, অনেক সুন্দর লাগের ভাই। অনেকে আইতা চাইরা, অবশ্যই আইবা। সিলেট শহরে আসার পর আপনারা যদি বন্দর থেকে বা যে কোনো জায়গা থেকে জেল রোডে আসেন, জেল রোড পয়েন্টেই কিন্তু ইনফিনিটির তৃতীয় তলায় আয়ানস ডাইন। একটু দূরই তনে দেখাইলাও, আফা তারার অনুমতি নাই। আন্টিরে মাতাইলাই, আফারে সামনে মাতাইবার। আসসালামু আলাইকুম। আন্টি ভালা আছইন? ওয়ালাইকুম আসসালাম, আলহামদুলিল্লাহ ভালো আছি। বাড়ি কোন জায়গাত আপনার? বাড়ি নবীগঞ্জ। নবীগঞ্জ। জি অয়। দেখার পর কিলা লাগে? খুবই ভালো লাগে, ভাষায় প্রকাশ করতে পারবো না যে এত ভালো লাগতেছে। খুব অত দূর থেকে আসছি নবীগঞ্জ থেকে। আমরা তো দেখার জন্য বিভিন্ন জায়গায় যাই। খুবই সুন্দর ভাই, thank you. আমি ফেসবুকে পেয়েছি। ফেসবুকে? জি, জি। খাইছেন নি কিচ্ছু না এখনো খাইছেন নি? খাইছি, ঠিক আছে, সব কিছু ওকে। স্যুপ খাইছি আর চটপটি, ফুচকা। জি, মাশাআল্লাহ, ঠিক আছে, ওকে, আলহামদুলিল্লাহ। আমরা সালামটা নিব, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আর আন্টিরে আমরা মাতাইছি, মাতানির পর ওনার কাছ থেকে যেটা জানলাম যে যা খাইছেন ভালা লাগছে, আর ইন our পরেও ভালা লাগে। একটু যাই না ভাই সামনে, একটু আমরা সামনে দিয়ে যাইমু। দর্শক যারা আমরার লগে যুক্ত আছইন, একটা কমেন্ট করবা। আল শাহরিয়ার ইমন, ধন্যবাদ জানাইরাম। আমরার শাহরিয়ার ইমন উপস্থাপক, আমার এক ছোট ভাই, মায়ার ভাই। ধন্যবাদ, পরিবেশটা অনেক সুন্দর লাগে। আন্তর্জাতিক মানবাধিকার সিলেট জেলা থেকে কমেন্ট, সালাম দিচ্ছেন। ওয়ালাইকুম আসসালাম। ধন্যবাদ জানাইরাম বড় ভাই, ছোট ভাই, ভাই বোনেরা, বিদেশি এমনকি দেশি, যে যে জায়গা তনে দেখরা, একটু দেখিলিবা আমার ভাইয়াইন্তে, কাচ্চি প্রেমী ভাইয়াইন্তে কিন্তু বিভিন্ন জায়গায় ঠেলা ধাক্কা করিয়া সিরিয়ালে থাকিয়া কাচ্চি খাইন। আর আয়ানস ডাইনো আইলে সুন্দর মতো বইয়া নৌকাত বও আর রিস্কাত বও, অর্ডার দিবায় শান্তি ধীরে মাল সম্ভবত আইবো। ভাইরে একটু সালাম দিমু, ভাই যদি কষ্ট নিন না উত্তর দিবা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ঠেলা ধাক্কা লাগছে নি না ভাই, সুন্দর মতন পাইছেন কাচ্চি? জি না, একেবারে সুন্দর মতো হয়েছে, ভালোভাবে। পাইছেন? জি, আলহামদুলিল্লাহ। ভাই নাম পরিচয়? কামরান আহমদ। কামরান আহমদ। কামরান ভাই বাড়ি কোন জায়গাত? বাড়ি বালাগঞ্জ। আমার কামরান ভাই বাড়ি বালাগঞ্জ। বালাগঞ্জও কিন্তু লন্ডন এইসব বিভিন্ন দেশে আছেন ভাই। কোন দেশে? জি? আমরার প্রাইম সিলেট বা সিলেটি চ্যানেলর ভিডিও কি পাইন নি ভাই? জি, জি, সব সময় দেখি আপনারার ভিডিও। আমরা কিন্তু সঠিক তুলে ধরতাম পারি। জি, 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 জি। পরামর্শ দিবা আপনি আমরারে। না, ঠিক আছে, অনেক ভালো হয় আপনারার ভিডিও। তারপরে আমরারে অবশ্যই সবসময় পরামর্শ দিবা। জি, ইনশাআল্লাহ। আর কিলা লাগে আয়ানস ডাইনো আসার পর? মোটামুটি ভালো আছে, খারাপ নাই। যত গেছিলাম আমরা ওই যে এখানো কাচ্চি ডাইনো গেছিলাম, অনেক কষ্ট হয়েছে, এখানে কিন্তু অনেক ভালো সব দিক থাকি, বা ধরেন পরিবেশটাই অনেক ভালো, কোনো ঠেলাঠেলি নাই, একবারে ভালো, যে রিল্যাক্স ভাবে। জি, ধরেন আমরা 2 ঘন্টা ধরে অনেক ছবিও তুলতেছি। ভালো লাগে। জি। একটু আমি আমার ভাই সালাম দিই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। সিলেটি ভাষায় মাতলেও চলবো ভাই, একটু আমিও হামাই যাই না কেন? কিতা খবর ভাই? হ্যাঁ, আলহামদুলিল্লাহ ভালো। কিতা অর্ডার করলা? কাচ্চি। খাইছইন নি? হ্যাঁ, আছে। ঠেলাঠেলি, ধাক্কাধাক্কি, সিরিয়াল, ইতা কিছু লাগছে নি? না, এসব কিছু লাগে নাই, কিন্তু আমি বিভিন্ন রেস্টুরেন্টে যাই, খাওয়া দাওয়া খাই এবং প্লেস দেখে আমরা দেখতে আসলাম, ভালো পরিবেশ। ফেসবুকো দেখিয়াউ আইছো? হ্যাঁ, ফেসবুকো দেখি। যেলা দেখছইন ইলা পাইছইন নি, না কোনো সমস্যা আছে? না, সার্ভিস ঠিক আছে। ধন্যবাদ। দর্শক যারা আমাদের সাথে আছেন বিভিন্ন জায়গা থেকে, বিদায় নিব একটু পরেই। তবে আমরা অনেককে আমরা সালাম দিয়েছি, এক সাইড দেখিয়েছি, এই সাইডটা একটু দেখাবেন ভাই। ভিতরে বসার জায়গা, তবে সাইডে ভিতরে পানি রয়েছে, তবে মাছ দেখা যাচ্ছে না, পানি আছে। যেখানে কিন্তু পানি নেই, নৌকা আছে, রাস্তা নেই, রিক্সা আছে, কিন্তু মাছ আছে, পানি নেই, এলাই মাছ নেই, পানি আছে, এরকম ওই। তো যারা আমাদের সাথে আছেন, প্রত্যেকে আমাদের সাথেই থাকবেন। নৌকা তো বাওয়া অই যার ভাই, আমরা যা কইছি যে পানি ছাড়া নৌকা চলের, হুকনা মাঝে রিক্সা চলে। ভাই, নু গান গাইলিতা? অবশ্যই গান অই যাবো, আমরাও সঙ্গে দিলাম একটু। অবশ্যই, অবশ্যই গাইতে পারবো। ওরে চন্দ্র সূর্য বান্দা আছে মায়েরি আগায়। ওরে আয়ানস ডাইনের নৌকায় দেখি ঝিলমিল ঝিলমিল বায়। আয়ান ডাইনের নৌকায় দেখি ঝিলমিল ঝিলমিল বায়। পানি ছাড়া নৌকায় দৌড়ে হুকনা মুকায়। ঝিলমিল ঝিলমিল করে রে আয়ানস ডাইনের নৌকায়। ঝিলমিল ঝিলমিল করে রে আয়ানস ডাইনের নৌকায়। কোন মিস্তরি নাও বানাইলো হুকনা দি দৌড়ায়। ওরে ঝিলমিল ঝিলমিল করে রে আয়ানস ডাইনের নৌকায়। ঝিলমিল ঝিলমিল করে রে আয়ানস ডাইনের নৌকায়। কোন মিস্তরি নাও বানাইলো, কেমন দেখা যায়। ওরে হুকনা মুকায় নৌকায় দৌড়ে ঝিলমিল ঝিলমিল বায়। আয়ানস ডাইনের নৌকায় দৌড়ে হুকনা মুকায়। ওকে, গাইস। ধন্যবাদ আপনারে। ভাইর সুরটাও ভালা, আর খুব ভালা লাগছে কিন্তু। ভাইরে ধন্যবাদ জানাইরাম আমি। ইয়া, আব্বু, ভালা নি তুমি? ইয়া, শরমে কাম শেষ। তুমি ভালা নায় নি? দর্শক, আসলে এখানে আসার পর অনেক বিনোদন বা অনেকটা ভালা লাগছে, এনার পরিবেশ দেখাইতাম পারছি। যারা আমরার সাথে আছইন বিভিন্ন জায়গা তনে, বিভিন্ন জায়গা তনে, প্রাইম সিলেট। যারা আমরার সাথে আছইন প্রাইম সিলেট, সিলেটি চ্যানেলও, আপনারা ধন্যবাদ। এই সিনারিটা একটু দেখবা, যে সিনারিটার সাইডে দি পানি আছে, পানি আছে, মাছ নাই, পানি নাই, রিক্সা, নৌকা আছে, মানে রাস্তা নাই, রিক্সা আছে। তবে এখানে বইয়া খাবার খাইতা পাররা, এমনকি ফুল পরিবেশ শীতাতপ নিয়ন্ত্রিত, তার পাশাপাশি কিন্তু মনোরম পরিবেশে বসে খাবার খেতে পারেন। আয়ানস ডাইনে অবশ্যই আসবেন, এখানের সেবা, এখানের সুবিধাগুলো আপনারা অবশ্যই উপভোগ করতে পারেন। যারা আমাদের সাথে আছেন, বিভিন্ন জায়গায় ঠেলাঠেলি করিয়া কাচ্চি পাইরা না, আয়ানস ডাইনো আইলে ঠেলাঠেলিও লাগতো না, সিরিয়াল ধরাও লাগতো না, শান্তি দিয়ে কাচ্চি খাইয়া যাইবায়। ভাই তারা আমরা একটু স্বাগত জানাইলছইন, ভাই তারারেও দেখাইলিছি। আর বিভিন্ন জায়গা তনে কিন্তু বিভিন্ন মানুষজন আইছইন, আপনারা আইবা, দেখবা, খাইবা। আর ভাই, আমরা বিদায় নিই কি? সামনে গিয়া বিদায় লই, তো সামনে গিয়া বিদায় লই। কিতা খবর ভাই? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ভাইয়া, কেমন আছেন? কেউ দেখা যায় মুখ লুকাইন, কেউ দেখা যায় মুখ দেখাইন, কোন কারণে ভাই? আপনার ব্যক্তি মতামত কিতা? না, আমরা তো এখানে যার যার পার্সোনালিটি, যার ভালা খাবার খাওয়াত আইছি, 500 টেকা, 1000 টেকা দি খাবার খাইরাম, নিজে চাকরি কররাম, চাকরির ফাঁকো আইরাম, পরিবার তনে নিয়া আইরাম, নিজর টেকায় আইরাম, তে মুখ লুকাইবার কিতা আছে? ইখান তো যার যার পার্সোনাল বিষয়, ইখান যার যার উপরে মেনটেন করে। যার যার পার্সোনাল ইমেজ এটা। অবশ্যই। ধন্যবাদ। ভাই, বাড়ি কোন জায়গা? আমার বাড়ি কানাইঘাট। কানাইঘাট। কানাইঘাটি ভাই, আলহামদুলিল্লাহ। আমরার সাথে কিন্তু অনেক মানুষ আছইন, সরাসরি লাইভ দেখরা, এমনকি লাইভ দেখবাও। আপনে অনো বইয়াও প্রাইম সিলেট সার্চ মারিলে পাইবা, সিলেটি চ্যানেল সার্চ মারলেও পাইবা। শুভকামনা ভাই। জি ভাই। অর্ডার কিতা করছেন বড় ভাই? অর্ডার খাচ্ছি। জি? কিতা করি? এনে পরিবেশ কিলা লাগে বড় ভাই? এনে ভালা ভাই। ধন্যবাদ আপনারে। আমার শিল্পী ভাই এরা কিন্তু এখানো আইছইন। মোহাম্মদ মিলন আহমেদ কোন জায়গায় ভাই? Jail road point, উড়াল পাখি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম রহমতুল্লাহি ওয়া বারাকাতুহু। এমডি কামাল চৌধুরী, ধন্যবাদ জানাইরাম। শিল্পীরে খানি ফিরিয়ে দিলাইছইন আমার ভাইয়ে। ভাই, বিদায় লইলাই। যারা আমরার সাথে দীর্ঘক্ষণ যাবত আছইন, দেখরা দেখবা, প্রত্যেকরে ধন্যবাদ। সিলেটের জেল রোড পয়েন্টে আয়ানস ডাইন ইনফিনিটির তৃতীয় তলায় অবশ্যই আসবেন, দেখবেন, এখানের সৌন্দর্য উপভোগ করবেন। শুকনার মধ্যেও নৌকা, শুকনার মধ্যেও রিক্সা, এমনকি মনোরম পরিবেশে, শীতাতপ নিয়ন্ত্রিত পরিবেশে বসে খাবার খেতে পারেন। যারা আমাদের সাথে ছিলেন, আমরা প্রত্যেককে ধন্যবাদ জানিয়ে সবার দীর্ঘায়ু, সুস্থতা, নেক হায়াত কামনা করে আমরা লাইভ থেকে বিদায় নিচ্ছি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।